ายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋น ลิงก์สัญญาณ กดแชร์ กดไลก์ ไปต๋ามเฟซบุ๊ก เปื้อหื้อเปื้อนๆ ญาติธรรมผู้ใคร่ในธรรม ได้ฟังน้ำฟังธรรมกั๋น เป๋นก๋านฮับรุ่งอรุณของวันใหม่ นำสิริมงคลเข้ากับต๋นกับตั๋ว โดยก๋านฟังพระธรรมเตสนา ปะกั๋นในวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์ หลังจากตี้ได้ทำก๋านทำงานมาวันนี้ก็เป๋นวันสุดท้าย วันพูกก็จะได้พัก ได้หยุด วันนี้ อากาศตื่นเจ๊ามาก็สดชื่นแจ่มใสเย็นสบายปลอดโปร่ง หมอกควันก็เริ่มจางหายไป เกือบจะเข้าสู่ภาวะปกติ เพราะน้ำฟ้าน้ำฝนได้ลงมาชะล้างสิ่งต่างๆ หื้อหมดจดสดใสดั่งสายน้ำ ดั่งสายธรรม เข้ามาชะล้างอบายมุขต่างๆ เมื่อตะวาเป๋นวันเริ่มงานใส่ขันดอกอินปู๋จาเสาอินทขิล ตี้เสาอินทขิลวัดเจดีย์หลวง เป๋นวันเริ่ม ตะวานี้เริ่มวันแรก จะไปสิ้นสุดเอาปุ้นวันตี้ 5 วันตี้ 6 ก็จะเป๋นวันออกอินทขิล ตะวาก็มีพิธีกรรมต่างๆ นับตั้งแต่กราบอังคาสราธนานิมนต์ พระพุทธรูปฝนแสนห้า ตี้วัดจ้างแต้ม เอามาแห่ หื้อญาติโยมได้สักการะปู๋จา มาประกอบพิธีในส่วนภาคค่ำ ตี้วัดเจดีย์หลวง ก็ได้มีก๋านนิมนต์พระเจ้าพระสงฆ์มหาเถระสังฆเจ้า 99 รูป โปรดเมตต๋าเจริญพระพุทธมนต์แบบปื๊นเมือง แล้วก็เจริญพุทธมนต์ สูตรมนต์ สวดมนต์คาถาขอฝน 108 จบ ตะวานี้ก็ฟ้าฝนก็ตกลงมา เข้าใจ๋ว่าคงจะทั่วตะวานี้ ก็เป๋นตี้จื้นอกจื้นใจ๋หลังจากตี้ฮ้อนอบอ้าวกั๋นมา แล้วก็สิ่งศักดิ์สิทธิ์ตังหลายก็ได้ประทานปอนดลบันดาลหื้อฟ้าฝนตกต้องต๋ามฤดูกาล ก็เป๋นสิ่งตี้บรรพชนเฮาได้ปฏิบัติกั๋นมา ขอเปิ้งปะอาศัยใบบุญบารมีของเตปาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลาย เปิ้นก็ได้ดลบันดาลจ้วยมนุษย์เฮา วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ และวันนี้เป๋นวันครบรอบอายุวัฒนมงคลคล้ายวันเกิดของท่านผู้ใด ก็ขอกูลแก้วเจ้าตังสามประก๋านได้อภิบาลปกห่มหื้อเจ้าของผู้ตี้เกิดวันนี้ และญาติโยมสาธุชนทุกท่าน ขอหื้อได้มีความสุขกายสุขใจ๋ ดำเนินจีวิตประจ๋ำวันด้วยความสุขบานหวานใจ๋เน่อ ก็มาฟังกั๋นต่อในเรื่องของจ๋ำปาสี่ต้น ตี้ได้น้อมนำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง ก็เป๋นธรรมตี้ยาวปอควรเน่อ มีประมาณ 20 กว่าผูก ตุ๊ลุงก็ได้เอามาซอยเป๋นต๋อนเป๋นต๋อน ต๋ามกาละเวลา เพราะว่าเฮามีเวลาปะกั๋นก็ประมาณ 50 นาที หัวต๊ายก็จะเป๋นเพลง จะเป๋นหยังไป ก็ซอยเตสน์ไปต๋ามเวลา ตะวานี้ก็มาเถิงยังต๋อนตี้สี่กุมารได้ปบได้ปะกับป้อกับแม่กับผู้มีพระคุณ เหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นมาในอดีตก็เริ่มจะเข้าสู่ปกติ แล้วก็ตางผู้ตี้กึ๊ดชั่วประพฤติฮ้าย สุดท้ายก็ต้องได้รับผลกรรม อย่างตี้เปิ้นบอกไว้ พุทธองค์ตรัสไว้ว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม นางอัคคีใส่โต้ษใส่ต๋าเปิ้น สุดท้ายก็ต้องได้รับโต้ษต๋านนั้นกลับ ตลอดจ๋นผู้ตี้สมฮู้ฮ่วมคิด ผู้ตี้กึ๊ดอาฆาตพยาบาท กึ๊ดบ่ดีกับเปิ้น สุดท้ายก็ต้องได้รับผล อย่างอัคคีอยู่สุขสำราญบานใจ๋จัดดี สุดท้ายก็ต้องไปเป๋นคนเลี้ยงหมูแตนปทุมมา เพราะตั๋วเก่ากึ๊ดจิตบ่ดีกับเปิ้น มีใจ๋กึ๊ดอิจฉาริษยาต๋าร้อน หาเรื่องหาราวใส่ไคร้ใส่ความ อย่างกำโบราณเปิ้นว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา อย่างข่าวคราวในปัจจุบันนี้ ในยุคโซเชียลมีเดีย ซ้ำยิ่งยุคก๋านสื่อสารไร้พรมแดนนี่ ข่าวน้อยเดียว ใส่ไข่ ใส่นม ใส่น้ำต๋าล น้ำป๋า ปรุงแต่งเข้าไป แม้แต่กระทั่งเฮาดูข่าวสารในทีวี ในโทรทัศน์ก็เหมือนกั๋น บางช่องก็ โอ้ ข่าวน้อยเดียว เสริมเติม เสริมแต่ง อ่านเข้าไป ของจะนี้มันบ่ตกต๋าใผ ใผบ่ฮู้ อย่างเปิ้นว่า ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ ถ้าฮู้จักก๋านหื้ออภัยเหีย มันก็จบกั๋นไป เหมือนดังสี่กุมารโพธิสัตว์เจ้านะ ถ้าเป๋นอย่างเฮาบ่าเดี่ยวนี้ อย่างผ่อหนังข่าวอะ ประหารเลย ประหารเลย จะเอาฆ่าอย่างเดียว เต้าต๋ายตั๋วแตนนั่นน่ะ แต่อันนี้ เรื่องมันแล้ว หื้อมันแล้วไป มีก๋านหื้ออภัย ฮู้จักหื้ออภัย ปอทำโต้ษทำต๋า ปอเป๋นพิธี บ่เถิงกับเอาไปฆ่าไปแก๋ง เพราะกั๋วเป๋นบาปเป๋นกรรม ซ้ำแล้วซ้ำเล่า บ่ฮู้จักจบจักสิ้น อันเนี้ยเฮาว่าตานอย่างต่างๆ ญาติโยมตังหลาย อานิสงส์ก็นักปอควร แต่ว่าหื้ออภัยตานนี่ อานิสงส์ก็นัก มีอย่างเล็กๆ น้อยๆ อู้จ๋ากั๋นฮู้เรื่อง ตี้มันมีปัญหาเพราะเฮาบ่อู้บ่จ๋ากั๋น หรือบางครั้งก็ไปเกิดความอิจฉาต๋าฮ้อนกั๋นนั้น เปิ้นตึงบอกว่าหันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน ใผตี้เปิ้นสร้างคุณงามความดี เฮาเยียะบ่ได้ ทำบ่ได้ ก็บ่ต้องไปว่าหยังเปิ้น ตั้งจิตอธิษฐานโมทนาบุญ แสดงความชื่นชมยินดีกับเปิ้น แต่ถ้าเฮาจ้วยเหลือได้ เฮาจ้วยได้ก็ซ้ำดียิ่ง ถ้าเฮาจ้วยบ่ได้ก็บ่ต้องไปว่าหยังเปิ้น อันเนี้ยเกิดจากก๋านอิจฉาต๋าฮ้อน เกิดจากกิเลสความโลภความโกรธความหลงเนี่ย อย่างอัคคีเหมือนกั๋น อยู่ดีๆ เป๋นเถิงมเหสี แตนตี้จะได้รับความสุขสบาย ก็ด้วยเนี่ยบ่ฮู้จักปอนั่นแหละ นี่นึ่งใค่ได้สอง ใค่ได้สาม ใค่ได้สี่ สุดท้ายก็ต้องมาเดือดร้อน ต้องมาตุ๊กข์มายาก ระกำลำบาก ตกตุ๊กข์ได้ยากไป เพราะฉะนั้นญาติโยมเฮาตังหลาย เปิงปอใจ๋ในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เซาะหากิ๋นไปต๋ามฐานะต๋ามหลักฐานของเฮา เปิ้นมีก็ด้วยบุญบารมีของเปิ้น เฮาตุ๊กข์เฮายากเฮาไร้ก็เพราะกรรมวิบากเฮา ในอดีตจาติเฮาบ่ได้สร้างกุศลคุณงามความดี มาในจาตินี้เฮาก็ต้องมาใจ๊กรรมใจ๊เวร เปิ้นตึงว่ากรรมมันบ่เว้นไปไหน มันบ่มีก๋านหมด ข้ามภพข้ามจาติ มันบ่เหมือนกฎหมายบ้านเมือง กฎหมายบ้านเมืองนี่มีอายุ มีคดี มีอายุความ แต่กฎหมายมันบ่มี ใผสร้างอันใดไว้มันก็ตวย สร้างความดี ความดีมันก็ตอบสนอง บ่ตอบวันนี้ก็จะตอบวันหน้า บางคน โอ้ ข้าก็กิ๋น ข้าก็ตาน ข้าก็ทำบุญแต๊เนอ ก็บุญหยังป้อมาจ้วยข้า เบิดก็เจ็บนั่น เบิดก็เป๋นนี่ เซาะหาก็หยังป้อบ่โล่งบ่เตียน เพราะเฮายังบ่ป๊นกรรมเตื้อ เฮายังบ่ป๊นวิบากเฮาเตื้อ เหมือนอย่างเฮาไปฝากธนาคารนั่น ฝากสตางค์ 100 บ่เมินบ่นานเบิกมาเลยอะ หรือเบิกไปพ่อง หรือบ่อั้นก็ปิดบัญชี มันก็บ่ตันได้จ้วยหรอก ฉะนั้นก็ฝากไว้เน่อ อยู่ตวยกั๋นด้วยความสมานสามัคคี ฮักปรองดองกั๋นเหมือนปี้เหมือนน้อง เพราะอายุคนเฮาจะทำพิธีใดก็จ้างเต๊อะ มันตึงบ่เกิน 100 เถิงแม้นจะเกิน 100 ก็น้อยนัก อยู่กั๋นไป จ้วยเหลือกั๋นไป สงเคราะห์อนุเคราะห์กั๋นไป บ่ถ้าไปอะหยังปะล้ำปะเหลือ จะไปอิจฉาต๋าฮ้อนกั๋น เปิ้นดี เปิ้นงาม เปิ้นสร้าง เปิ้นรวย ก็โมทนาบุญตวยเปิ้น เป๋นบุญกุศลกับเปิ้น เฮาหม้ออี้ก็ทำไป ขอหื้อมอกปออยู่ปอกิ๋นปอมี บ่เป๋นหนี้บ่เป๋นสินเปิ้น เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไป อันนี้ก็ดีสุดยอดละ ก็ฝากไว้กับญาติโยมตังหลายเน่อ วันนี้มาฟังกั๋นต่อว่าเรื่องราวของจ๋ำปาสี่ต้นจักเป๋นจาใดในต๋อนต่อไป เจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต๋น ลำดับล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นพญาจุลนีธิราชหันนางนาฏปทุมมา บ่แลต๋าผ่อเต้าเยียะนาเมาเครื่องขี บ่ไขว่าตี้ต้านตอบ บ่ปากรอดต๋ามมี นางนิ่มดีโจดเบากับลูกเต้า สายต๋าเจ้าปะลายอดซอย จึงกล่าวถ้อยกำงาม ว่าดูราสะหรีคิงลามหล่อเบา ปี้นี้เล่าเสมอฝัน แม้นตะวันแจ้งส่อง แสงส่องตองธรณี คนหันดีหลายหลาก ต๋าปี้ก็มาหากมัวฟัง ในเมื่อนางบาปเศร้าเตวีเก๊าอัคคี ไขว่าตี้สนส่อเป๋นบาดคอมุสา บ่พิจารณาหื้อถี่หื้อแม่นตี้ต๋ามธรรม ได้ขับจ๋ำนางนาฏจากผาสาทเจียงคาน นางตกผ่านเอาไม้เหตุเขาใจ๊เขขา ต๋ามอาญาแห่งปี้ได้กล่าวจี้ปลงวาง ย้อนต๋าฟางมืดบอดไปแจ้งสอดหันใน บัดนี้สายใจ๋ลูกเต้ามาบอกเล่าไขปาน ปี้จึงหันแจ้งไขว่ พับรอดได้ดินทราย ปี้ได้หมายปงขาดยังผาสาทใสสี เข้าของมีมากเต้าแก่สี่หน่อเนา บุตรากรรมนานาน้อยใหญ่ อันปี้ได้กระตำย่อมเป๋นกรรมฮึกหยาบ คือเป๋นบาปดีหลี ขอสมสะหรีแว่นฟ้า อย่าโขดกล้าเคืองกา จุ่งขุนนาผายโผด งดเว้นโต้ษปายหลัง อย่าขออย่าจังกูปี้ อย่ากล่าวจี้ไขกำ ปี้ขอนำนางน้องไปสู่ห้องปุรี หื้อเป๋นเตวีดังเก่า หื้อลูกเต้าเจยบาน หื้อโยธาหารไพร่ไตรสุขบานไขว่ อาณานางปทุมมายอดซอย จึงตอบถ้อยกำไปว่า ข้าแด่เจ้าหอใจ๋ยศใหญ่ เต้าอย่าใฝ่กิตนา เอาหินผาต่ำไต้ นำเมือไว้หอคำ ผิดกองธรรมแบบเบา ฮอยฮีตเก่าโบราณ หินสถานต่ำจ๊า บ่มีก้าเปิงแปง บ่ใจ้แสงก้าใหญ่ ควรเก็บไว้ผังกา ข้านี้นาใจ๋ถ่อย มีลูกน้อยเป๋นหมา อนาถาต่ำจ๊า เป๋นกำพร้าแดนไกล บ่ควรไปเป๋นกู้ ฮ่วมเต้าอยู่เสวยเมือง เยียวเต้าเคืองโขดกล้า จักจ๋ำกว่าแถมสอง ข้านี้ป๋องอยู่เฝ้ากับลูกเต้าบุตรา บ่ผาถนาใฝ่ฮอยอยู่ผาสาทซอยเจียงคานพระภูบาล นั้นใส่ยศศักดิ์ใหญ่เหลือหลาย ถมน้ำลาย ถมน้ำลายเสลดลงสู่เขตบนดิน จะเก็บคืนกิ๋นแถมเล่า บ่ใจ้ฮีตเก่าเกยมี นางสมสาลียอดซอย ไขตอบถ้อยหลายประก๋านเต้าภูบาล จุลนีราชฟังนางนาฏจะไขยิน มีใจ๋กั้งแก๊นตุ๊กข์หนีบแน่นหนาหนำ จึงไขกำต้านต่อซึ่งนางหน่อโสภา มีนานาหลายหลากอันต๋นหากผิดหลาย ขอนางผ่ายแผ่โผดงดเว้นโต้ษปงวาง ขอตั๋วนางคืนสู่ยังตี้อยู่หอคำ นางบุญนำหน่อลาก็ตอบต้ากำไปว่า เยียะสันใดก็แล้ว บ่กลาดแคล้วผายผาน ไปอยู่หอจันทร์ผาสาท รวมเต้าราชเสวยเมือง ย้อนกำเคืองแต่ก่อนยังอยู่บ่อนหอระไทย จักอาศัยอยู่เฝ้ากับลูกเต้าสายต๋า เถิงมรณามวยม้าง บ่พรากข้างลานี้ เต้าจุลนีธิราชฟังนางนาฏไขยาจา สุดผญาจักอู้ลวดดักอยู่ได้ ก็มีหั้นแลนา อะถะ ในกาละนั้น เสนาหารผู้เฒ่าอำมาตย์เก๊า ต่างต๋าตังโยธาห้าวหาญ พรหมณจาติเศรษฐี พราหมณจาติเศรษฐี คหบดีป้อก๋า ก็พร้อมหน้าจอมกั๋น ยกยอขันดอกไม้แล้วขับไหว้ทูลสา ขอราธนาแถมเล่าว่า ข้าแด่เจ้าบุญจู ขออินดูหมู่ข้าตังไพร่ฟ้าญิงจาย ขอผันผายคืนสู่ยังตี้อยู่หอจันทร์ หื้อคนในไพร่น้อยได้จื้นจ้อยเจยบาน สะหลีนงคานเจ้าแม่บ่หันแต่ผญา ก็ขอคุณนาไพร่น้อย จักต่ำก้อยมองขี ขออย่าหนีกล้าพราก อย่าเว้นจากเสียธรรม ขอต๋ามกำตู่ข้าอันก้มหน้าวอนขอ บัดนี้แด่เต๊อะ เมื่อนั้นนางหน่อจันทร์ปทุมมา จึงไขจาตอบเล่าว่า ดูราหนุ่มเฒ่าตังหลาย เฮาบ่หมายปอกเต้าไหว้หน้าเข้าปุรี เฮาบ่ดีใจ๋ถอย มีลูกน้อยเป๋นหมา ยามพญาโขดกล้า ขับเฮากว่าเร็วไว บ่หันใผสักผู้ จักมาอู้ไขจา ขออาราธนา เฮาไว้หรือบอกเต๊าไท้บุญมี อย่าหื้อเคืองขี่คิวโขด กระตำโต้ษตนเฮา ฟังกำเขากล่าวจี๊ บ่กึ๊ดหี่ต๋ามราย เสนาหลายหนุ่มเฒ่า อำมาตย์เก๊าต่างต๋า ต่างใกล้กล้าหลีกว่า บ่จวบหน้าคนใด บ่มีใผจักปากจุผู้หากหันตัน ยามเจ้าหอจันทร์นั่งจ่างมากล่าวอ้างเอางามสู้ ว่าป้อยต๋ามกำเต้ามาน้อมน้าวเอาเจิง ดูบ่เปิงสักหยาด สูเว้นขาดเสียธรรม ใจ๋มัวดำจุผู้บ่ห่อนฮู้ทัดทอง เฮาบ่ปองปอกเต้าไปตี้เก่า พังกาจุมเสนาอำมาตย์ ฟังนางนาฏจาใค่ยินตันใจ๋หลายหลาก บ่จ้างแก้หากสันใดแลนา อะถะ ในกาละนั้นไส้ เจ้าหน่อไทยนันทกุมาร หน่อโพธิญาณยอดซอย จึงกล่าวถ้อยเจียรจา เซิ่งนางปทุมมาหน่อเนาว่า ข้าแด่แม่เจ้าสายใจ๋ ข้าขอไขกล่าวอู้ต๋ามได้ฮู้ฟังมา คนนำหน้ามวลหมู่อันค้างอยู่สงสาร จักสุขบานจื้นจอย หรือต่ำก้อยทารุณ ย้อนวิบากต๋นสร้างไว้ตั้งแต่ไท้ ปายหลังมาปะปังตอบสาย หื้อได้ฮ้ายหรือดี นาบุญมีปางก่อนมาไล่ตอนต่อ จ๋นย่อมหื้อต๋นป๊นจากตางตุ๊กข์ยาก ขีหมองโสมใจ๋ปองใฝ่ห้อย อยู่จื้นจ้อยเจยบาน ก๋านบาปมาปานนั้นไส้ ย่อมฮ้อนไหม้เคืองกา มีพญามืดบอดไปแจ้งสอดหันไส้ จักหนีไกลกลับพรากจากวิบากหรือมี ลูกได้หนีพรากข้างหื้อต้านม้างเพตา ตุ๊กข์เคืองกาหลายหลาก ย้อนวิบากปาปะกรรมมาจักนำแต่งใจ๊ หื้อเกิดได้เป๋นสาย ลูกสายใจ๋ ไปฮอดตี้เจ้ายอดละสีจ๋ำเริญดี ค่ำเจ๊าได้ปอกเต้าขึ้นมาหันสองขาป้อแม่แม่นบุญแต๊ดีหลี ขอเตวีแม่เจ้าคะนิงเล่าต๋ามธรรม อย่าไขกำโขดฮาวแก่ป้อเต้าปิต๋า แก่เสนาฮาวหาด แก่อำมาตย์คนใน โบราณไขบอกไว้ตั้งแต่ไท้เป๋นหมายว่า ตุ้มผ้าลายหมาเห่า คนกำเก่าผิดกั๋น แม่จอมขวัญ แต่ก่อนได้อยู่บ่อนหอคำ ย้อนบุญนำส่งยู้หื้อได้อยู่สวัสดี นางอัคคีก็มาสนส่อหื้อเต้าป้อเคืองกา มีอาชญาฮ้อนไหม้หื้อแม่ไทยสายต๋า ได้ใกล้กล้ากลอยกลาดจากผาสาทหอคำ ย้อนปาปะกรรม แต่ไท้อันแม่ได้กระตำมา บัดนี้นาผละบาปอันขนาบต่อจ๋น หื้อทาลนไม้หมาดได้เสี้ยงขาดสูญหาย บุญจิ่งไก๋มาไกลจักหื้อแม่ไท้สวัสดี แม่อย่าหนีหลีกเว้นหลบจากเส้นบุญกรรม ขอต๋ามกำลูกหล้าอันไหว้นาจะไข ขอเลี้ยวไวปอกเต้าไปเป๋นเจ้าพังกา ขอสายต๋าเจ้าแม่อย่าโขดแก่คนใด บ่มีใผจักอาจตัดหื้อขาดเวรกรรมแลนาแม่เหย ในกาละนั้นเล่า นางหน่อเนาปทุมมา ฟังกำจ๋าโอกาสแห่งลูกน้อยนาฏใส่ใจ๋ บ่จ๋าไขตอบถอย น้ำต๋าย้อยเป๋นสาย คดคุยไขเข้าใก้กราบตี๋นต๊าวไท้จุลนี แล้วไขว่าตี้ต้านเล่าว่า ข้าแด่เจ้าห่อใจ๋ กำอันใดจะถอยอันข้าน้อยใค่จะขอคุณนา ผายโผดอย่าหื้อเป๋นโต้ษตวยไป กำอันใดล่วงแล้ว ขอต๊าวต๋นแก้วคุณนา งดวางลาโป๊งขาด อนุญาตวางต๋าม กั๋นไขกำเมียนแล้ว นางหน่อแก้วโสภาก็คดมาตี้เก่า นั่งกับลูกเต้าสายใจ๋ บ่จ๋าไขกล่าวอู้ เต้าดักอยู่สันดี ก็มีหั้นแลนา ราชาตัสสาวัจนังสุตวา อันว่าพญาจุลนียศยาว ฟังนางกล่าวทูลสาร มีใจ๋บานจื้นจอย หายต่ำก้อยมองขี ฮู้ความดีแจ้งจอด หันเสี้ยงรอดความใน จิ่งเร็วไวโป๊งขาดแก่อำมาตย์เสนา ว่าดูราเสนาเหย มวลหมู่อันนั่งอยู่จอมกั๋น จุ่งเร็วปั่นฟั่งฟ้าวเข้าสู่ดาวปุรี แล้วรีบตี๋ก๋องใหญ่สัญญาไขว้เวียงใจ๋ หื้อเจ้าไต้ไพร่น้อยได้ฮู้ถี่ถ้อยขีญา หื้อแต่งดาตางไต่พร้อมเสียงไขว้สะปาน หื้อปากั๋นมวลหมู่มาพร้อมอยู่เฮือนหลวง เล่นปั่นป่วงจุอย่างต๋ามอันจ้างใผมัน เถิงยามวันพูกเจ๊าจักแห่สี่เจ้าคำจาย กับนางบุญผายยอดซอยงามจื้นจอยปทุมมา จากนาวาตี้อยู่เข้าไปสู่เวียงใจ๋ สูจุ่งไวแต่งไวหื้อพร้อมไขว้จุประก๋าน เสนาหารห้าวหาญตังอำมาตย์คนใน ต่างมีใจ๋จื้นสู้โห่ฮ้องอยู่เนืองนัน แล้วเขือรีบเร็วปันรีบห้าวต๋ามอาชญาเต้าจุประก๋าน พระภูบาลจุลนีราชก็ลานางนาฏปทุมมาตังบุตราหน่อเนาแล้วปอกเต้าเข้าปุรีก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนรุ่งเจ๊า คนหนุ่มเฒ่าญิงจาย เสนาหลายอำมาตย์พราหมณจาติเศรษฐี คหบดีน้อยใหญ่มาพร้อมไขว้ปั่นป่วงเต๋มข่วงหลวงเจ้าฟ้าตัดตี้นาห่อใจ๋ ต่างมีใจ๋จื้นสู้โห่ฮ้องอยู่นั้นเนือง ปานดังเมืองใหญ่กว้างจักแตกม้างเปปัง ก้องใจ๋ดังคะคลื่นสนั่นปื้นธรณี ก๋านยามดีมาฮอดต๋นเต๊ายอดจุลนี ก็หื้อเสนาบดีผู้กล้าอำมาตย์เก๊าต่างต๋านำโยธาน้อยใหญ่ตังไพร่ไตรญิงจาย ได้ผ่านพายกล้าพรากออกไปจากเวียงใจ๋ เปื้อหื้อไปแวดล้อมแหนแห่อ้อมนำมายังนางโสภาหนุ่มเนา กับสี่เจ้าคำใจ๋ คนตังหลายน้อยใหญ่ ฟังต้าวไท้ไขปาน ก็ปากั๋นกล้าพรากออกไปจากปารา คนนำหนาใหญ่น้อย ผ่อเป๋นถ้อยเป๋นสาย จ๊างปังปายฮ้องแสน ม้าแก้วแล่นสะสน จุมรีบปนเป๋นถ้อย แกว่งจ้อน้อยตุงใจ๋ ผ่อดูไหลจะจืด ฝุ่นฟุ้งมืดบังวัน กั๋นผายผันไปฮอด เถิงตี้จอดนาวา ก็อาราธนาบ่จ๊า ยังนางนอลาปทุมมา กับสี่บุตตาบุญกว้าง ขึ้นขี่จ๊างมงคล เปื้อถอยหนปอกเต้า ไหว้หน้าเข้าปุรี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง จ๋ำปาสี่ต้น มาเถิงต๋อนตี้ 29 จบไป เรื่องราวในต๋อนนี้ก็หลังจากตี้ปทุมมากับต้าวจุลนี ตลอดจ๋นลูกตังสี่ ได้มาปบมาปะกั๋น นับตั้งแต่มาปะกั๋นครั้งแรก แม่พญาปทุมมาก็บ่ใค่ผ่อหน้าผ่อต๋า หรือผ่อก็ผ่อแบบค่อยๆ ผ่อแบบได้เกิ่งเดียว แล้วก็นั่งอยู่กับสี่กุมาร โอ้ ป้อพญาจุลนีก็เข้าไปอู้ไปจ๋า ไปขอหื้อนางหื้ออภัย แล้วก็ปิ๊กไปอยู่กับบ้านกับเมืองเต๊อะ ปทุมมาแม่เจ้าก็บอกว่า โอ้ ข้าเจ้าบ่ใค่ได้ บ่ใค่มี บ่ใค่เป๋นหยัง ใค่อยู่จะเอี้ย ม่วนอกม่วนใจ๋กว่า ไปอยู่ปู๊น เกิดบ่เมินบ่นาน มีใผมาใส่โต้ษใส่ต๋า อันหาความบ่เป๋นจริง ต้านเจ้าก็จะมาโขดมาเกียด กำเดียวก็จะมาไล่ข้าเจ้า กำเดียวก็จะมาสั่งเขาตัดหัวก้าหยังก้าแหม กั๋ว กั๋วเป๋นโต้ษเป๋นต๋า พญาจุลนีก็บอก น้องเหย คราวใดก็คราวนั้นเนาะ คราวก่อนนั้นปี้อาจจะมืดบอดตันพญาปัญญา บ่ได้กึ๊ดพิจารณา เปิ้นมาบอกมาจ๋าหยังก็บ่ได้ไต่สวน บ่ได้สอบถาม เจื้อ บัดนี้ความจริงก็กระจ่างปรากฏแล้ว ปี้ก็ฮู้ว่าปี้ผิด ปี้ก็ฮู้ว่าปี้ทำอะหยังลงไป ขออภัยกับน้อง ขอหื้ออภัยปิ๊กไปอยู่ตวยกั๋นต๋ามเก่าต๋ามเดิม ก็จะได้บ้านเมืองจะได้มีความสุข ปทุมมาก็ตึงบ่หือบ่อือ บ่ยอม แม้กระทั่งเหล่าเสนาอำมาตย์ตังหลาย มากราบทูล ก็โดนอยู่ เปิ้นก็ว่า โอ้ เมื่อก่อนเมื่อข้าได้โต้ษได้ต๋าลอ เมื่อป้อพญาใส่โต้ษใส่ต๋าข้าว่าหื้อข้าสั่งเอาข้าไปประหาร สูเจ้าตังหลายก็นั่งเต๋มหั้น ยังปอ ยังบ่ว่าจาใด ยังบ่กราบทูล เปิ้นมาใส่ไคใส่ความ บ่มีความจริงก็ยังบ่จ้วย เหล่าเสนาอำมาตย์ฟังแล้วก็ดักปิ้งกั๋นนะ สุดท้ายบ่ป๊นสี่กุมาร ได้มาบอกมากราบมาขอหื้อแม่ว่าตี้ผ่านมานั้นมันเป๋นผลกรรมวิบากของใผของมัน มันจะตอบจะแตนจะซ้ายวันใดก็บ่ฮู้ พอมันมาตอบมาแตนมาซ้ายแล้ว เฮาก็ต้องฮับกรรมนั้นๆ ถ้ากรรมหนักก็ลำบากหนักหน้อย ถ้ากรรมเบามันก็ก้อยๆ ป๊นไปแม่ บัดนี้กรรมต่างๆ ก็อาจจะมลายคลายไปพ่อง อินดูจาวบ้านจาวเมืองตวย ขอขมาแตนแม่ ขอขมาแตนป้อ จ๋นปทุมมาใจ๋อ่อน เพราะลูกได้อู้ได้จ๋าด้วยเหตุด้วยผล สุดท้ายนางก็ลุกจากแต้นเข้าไปกราบปาทา ก็คือตี๋นของป้อพญาจุลนี ขอขมาละโต้ษตี้ได้ล่วงล้ำก้ำเกิน ด้วยก๋าย ด้วยวาจา ด้วยจิต ด้วยใจ๋ ขอหื้อป้อพญาหื้ออภัย จากนั้นป้อพญาก็ได้สั่งหื้อเสนาอำมาตย์ไปตี๋ก๋องไจ ปกเป่าข่าวสาร เปื้อตี้จะนำจ๊างนำรถมาฮับเอามเหสีปทุมมาและสี่กุมารเข้าบ้านเข้าเมือง เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป นี่แหละญาติโยมตังหลาย ก๋านฮู้จักหื้ออภัยเป๋นสิ่งตี้น่าอนุโมทนา ดังตี้ตุ๊ลุงได้กล่าวไปแต่ต้น คนเฮาอู้กั๋นฮู้เรื่อง บ่ได้เหมือนสิงสารสัตว์ สิงสารสัตว์บางอย่างยังอู้กั๋นฮู้เรื่อง แต่นี่คนเฮาอู้กั๋นฮู้อยู่ มีหยังก็อู้ก็เอ่ยกั๋น ปรึกษาหารือกั๋นไป ถ้าเฮาฮู้จักอู้ ฮู้จักจ๋า ฮู้จักหื้ออภัยกั๋นนะ ตำรวจก็บ่ต้องมี ผู้พิพากษาก็บ่ต้องมี แต่ตี้มันเป๋นตึงวันก็เพราะจะเนี้ย บ่มีเหตุ บ่มีผล จะเอาชนะคะคานกั๋นข้างเดียว สุดท้ายก็ต้องมีผู้พิพากษา มีทนาย มีตำรวจ ถ้าเฮาเอาศีลเอาธรรมเข้ามาใจ๊ สุดท้ายก็ราบรื่น เหมือนอย่างครอบครัวเนี่ย ป้อพญาจุลนี แม่พญาปทุมมา ลูกตึงสี่คน อู้จ๋ากั๋นฮู้เรื่อง แล้วก็อภัยกั๋นเหีย ตี้มันแล้วก็แล้วไป ตั้งหน้าตั้งต๋านับนึ่งกั๋นใหม่ ก็จะเป๋นมังคละ เป๋นมงคลเน่อ อันนี้ฝากไว้กับญาติโยมตังหลาย บ่ว่าครอบครัวใด บ่ว่าใผตี้ไหนเน่อ ในครอบครัว ในบ้านในจองเฮาก็ บางครั้งถ้วยกับจ๊อน ครกกับสาก มันตึงฟัดกั๋นพ่อง เดี๋ยวก็ผัว เดี๋ยวก็เมีย ก็ลองหื้ออภัยกั๋นแล้วหันหน้ามาปรึกษาหารือ อู้จ๋ากั๋นด้วยเหตุ ด้วยผล ด้วยเอาศีลเอาธรรมมานำหน้า รับประกั๋นได้ว่าครอบครัวนั้นจะมีความสุข แต่ตี้มันมีปัญหาตึงวันก็อย่างเนี้ย เฮาบ่ได้เอาศีลเอาธรรมเข้าสู่จิตสู่ใจ๋ บ่ได้เอามาประพฤติปฏิบัติ เอาก้ากิเลส เอาก้าโมหะตัณหา เข้าอู้เข้าจ๋ากั๋น บ่ยอมกั๋นนะ อู้ง่ายๆ บ่ว่าตี้ไหน ถ้าต่างบ่ลดลาวาศอก มีทิฏฐิความหันแก่ตั๋ว ทิฏฐิความหันผิด มิจฉาทิฏฐิเข้าครอบงำ ตั๊ดตี้นั้น บ้านนั้น เมืองนั้น ครอบครัวนั้น บ่ต้องไปเซาะหาความสุข ไม่มี แต่ตรงกั๋นข้าม ถ้าฮู้จักลดลาวาศอก อู้กั๋นม่วน อู้กั๋นนัว ใค่หัวกั๋นม่วน อู้กั๋นโล่งโป่งกั๋นปอนี่ โอ้ ม่วน ผ่อบางครอบครัวเปิ้นยิ้มใส่กั๋น กิ๋นข้าวกิ๋นน้ำก็ม่วน มันมีผัวเมียบ่ใจ้ว่าบ่ผิดบ่เถียงกั๋น ผิดกั๋นพ่อง แต่เปิ้นฮู้จักเหตุ ฮู้จักผล เปิ้นถึงอยู่ตวยกั๋นม่วนงันสันเล้า จึงฝากไว้เน่อกับญาติโยมตังหลายในวันนี้ ก้อยถ้าฟังกั๋นในต๋อนต่อไป หลังจากตี้ปทุมมาเข้าบ้านเข้าเมืองแล้ว อะหยังจะเกิดขึ้นต่อไป ติดต๋ามฟังในจ๋ำปาสี่ต้นในต๋อนต่อไป เข้าสู่โหมดท้ายรายก๋านวันนี้ เหลือเวลาแถมประมาณสัก 10 นาที เพื่อตุ๊ลุงจะได้ประกาศข่าวสาร แล้วก็จะได้อนุโมทนาขอบคุณกับญาติโยมตังหลายได้อู้ได้จ๋ากั๋นในท้ายรายก๋านสัก 3-4 นาทีเน่อ วันนี้ตี้วัดศรีบุญเรือง ตำบลหนองหอย อำเภอเมืองเจียงใหม่ ก็จะมีพิธีปิดศพ ของหลวงป้อต้านพระครูสุเทพสิทธิคุณ อดีตตี้ปรึกษาเจ้าคณะตำบลหนองหอย อดีตเจ้าอาวาสวัดศรีบุญเรือง ตำบลหนองหอยเน่อ ต้านผู้ใดเคารพ ตี้ฮู้จักมักคุ้นเคารพนับถือว่างเว้นก็ไปฮ่วมพิธีตวยกั๋น ตี้วัดศาลา ตำบลน้ำแพร่ก็เช่นเดียวกั๋น วันนี้ก็มีพิธีปิดศพ หลวงปู่พระครูปุญ อะหยังก็ วงปู่ครูบาอินตา จื้อพระครูสัญญาบัตรเปิ้น จังอ่านบ่ถูกจะลืม หลวงปู่ครูบาอินตา วัดศาลา 86 พรรษา 86 ปี๋ 66 พรรษาเน่อ เปิ้นจะทำพิธีปิดศพวันนี้ ก็ไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมทำบุญสุนตานตวยกั๋น ตางวัด ตางศูนย์ปฏิบัติธรรม ธรรมมงคล หางดง บ้านสะหลีต้นเฮือด หางดง โดยครูสมพงษ์ ปลูกงา หรือว่าครูบอย ก็เจิญจวนญาติธรรมร่วมงานพิธีเปิดสถานปฏิบัติธรรม สถานส่งเสริมศิลปะ ตี้ได้สร้างไว้ บัดนี้เสร็จเรียบร้อย เปิ้นจะเปิดเป๋นตางก๋าน มีครูบาอาจ๋ารย์พระเจ้าพระสงฆ์มาฮ่วมกั๋นนักกั๋นหลายเหมือนกั๋น ในวันตี้ 8 เน่อ เจิญญาติโยมตังหลายไปฮ่วมกั๋นได้ ตี้บ้านต้นเฮือด อำเภอหางดง วันตี้ 29 30 มิถุนายน และวันตี้ 1 กรกฎาคมตี้จะเถิงนี้ ขอน้อมเอิ้นเจิญจวนญาติธรรม อี่ป้ออี่แม่ผู้ฟังรายก๋านมรดกธรรมกำเมืองทุกท่าน กู้ตี้กู้บ้านกู้จองเน่อ เจิญมาร่วมงานทำบุญปอยหลวง เฉลิมฉลองศาลาเก้าห้อง และประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ใส่ขันดอกร้อยแปด ตี้วัดวังสิงห์คำเน่อ เข้าฮั้วเข้าวังแหมกำ ร่วมกิ๋นใหญ่ตานหลวงตวยกั๋นเน่อ วันตี้ 29 วันตี้ 30 มิถุนายน และวันตี้ 1 กรกฎาคม 3 วัน 3 คืน ใผว่างเวลาใด ว่างเมื่อเจ๊า มาเมื่อเจ๊า ว่างเมื่องาย มาเมื่องาย ว่างบ่าย มาบ่าย ว่างค่ำ มาค่ำได้เน่อ ไม่จำกัดเวลา 3 วัน 3 คืน หัววัดหัววา 300 กว่าหัววัด ก็จะได้แห่ครัวกิ๋นครัวตานเข้าทึดทึดๆ นะ ตังในก็มีฟ้อน มีลำ มีมหรสพสมโภช ใส่ขันดอกขันแก้วกั๋น ม่วนเน่อ จะไปลืมบอกต่อๆ กั๋นไป แล้วตุ๊ลุงก็ได้เจิญจวนญาติธรรมญาติโยมเฮา ได้ร่วมกั๋นเป๋นเจ้าภาพสังฆตานตี้จะน้อมเวนเกณฑ์ถวายพระเจ้าพระสงฆ์ 100 กว่าชุด ชุดใหญ่ชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาท ชุดน้อยชุดละ 300 บาท แล้วก็เป๋นเจ้าภาพถวายเพลรูปละ 150 บาท ใผจะร่วมบุญกุศลก็เจริญปอนเจิญเน่อ ก็มีญาติโยมฮ่วมสังฆตานมาก็มีหลายท่านหลายคน สังฆตานนี้ก็ชุดน้อย มีโยมนงเยาว์ กันทะ สองชุด แม่หลวงกัญญา ยี่นาง ต้นเปา น้องพัฒนา ขุนแผน ยี่นาง ต้นเปา สองชุด แม่มาลัย วิชัยยอง สองชุด แม่จันดี ปินตารักษา หนึ่งชุด แล้วก็มีโยมสิริธร โยมแม่อำรา วงแหวน สามชุด มีแม่ศรีนวล รันจวน สองชุด แม่จันดี วิสุทธินันท์ สามชุด คุณณรงค์ คุณจันฉาย อาจหาญ อันนี้สังฆตานชุดใหญ่ แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ สองชุด ชุดใหญ่ก็มีโยมแม่จันดี วิสุทธินันท์ หนึ่งชุด โยมณรงค์ โยมจันฉาย อาจหาญ หนึ่งชุด โยมแม่อุ๊ยหม่อน สุใจแก้ว นายธนวัฒน์ นางทัศน์พิชา สุสิงห์คำ สี่ชุด แม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง หนึ่งชุด แล้วก็มีปี้หนานจรัญ ปิยะจันทร์ ดอยซิว หนึ่งชุด อาจ๋ารย์แม่ระดาวัลย์ คุณานุวัฒน์ ชัยเดช หนึ่งชุด แม่บัวคำ ก่ำปูคา หนึ่งชุด อันนี้เป๋นสังฆตานชุดใหญ่ ส่วนตะวาก็มีเจ้าภาพร่วมโมทนาภัตตาหาร มีขอขอบคุณกับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว 10 รูป แม่บัวคำ ก่ำปูคา ดอยสะเก็ด 10 รูป แล้วก็มีโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง 10 รูป ได้ 30 ละ ก็ใผจะร่วมบุญกุศลก็เข้ามา หรือบ่มีก็บ่เป๋นหยังเน่อ ไม่ต้องซีเรียส ไม่ต้องเครียด โอ้ บ่ได้กิ๋นได้ตานฮ่วมตุ๊ลุง บ่เป๋นหยัง ถ้าพร้อมก็จะได้เกื้อเกิด เป๋นจะหลีทีบุญกุศล มันบ่มีอะ ก็บ่เยียะได้มันเนาะ มีก็ยกมือ 10 นิ้วเอา มีก็ตานไป กิ๋นไป ตานไป บุญกุศลจะได้คุ้มครอง มีนักตานนัก มีน้อยตานน้อย บ่มีก็ยกมือ 10 นิ้วเอา ก็เป๋นพละบุญกุศลเน่อ ก็ขอบอกบุญเจิญจวนทุกท่านตวย เข้าสู่โหมดท้ายรายก๋าน ใผฟังอยู่ตี้ไหนตางใด มีความประสงค์จำนงหมายใค่อู้กับตุ๊ลุงวังสิงห์คำ เข้ามาได้เน่อ ตั้งแต่เวลานี้ 081 783 6540 081 783 6540 เข้ามาได้เน่อ ใผจะอู้จะจ๋าตวย เจ๊าวันนี้ จั๋นเปง สะหลีจั๋นเปง อะหยังปะล่ำปะเหลือ น้องเน่ง น้องเน่ง น้องเน่งนี่ อันไลน์ฟั่งส่งมาเตื้อ อันฮูปมาถ้าส่งเตื้อ ใผจะอู้จะจ๋าตวยมีก่อเจ๊าวันนี้ ดักปิ้งวินไว อะหยังยิ่งเมินก็ยิ่งหายไป หายไปนี่ มีใผฟังแล้วกา ดัก ใผจะอู้จะเอ่ยตวยเข้ามาเน่อ ฝนตกหลับม่วนกั๋นก้า บ่ลุกเตื้อลุกเน่อ จะ 7 โมงแล้ว ลุก ลุก ลุกเน่อ ฟังตุ๊ลุง เดี๋ยวก่อน ปิ้นจะลิ้นไปหน่อย ก็เดี๋ยวก่อน เดี๋ยวก็ลุกอี้นะ มิ่งหลับเสียแหมกำ ตุ๊ลุงหายแสบแล้วเน่อ ตะวานี้ก็มี สว ตังหลาย บ่ใจ้ สว ในสภาเน่อ ตะวานี้มีผู้สูงอายุเทศบาลตำบลหนองปลาครั่ง ได้นำปามวลสมาชิกมาไหว้พระในตำบลป่าแดด แปดเก้าวัดตวยกั๋นก้า มาตี้วัดวังสิงห์คำนี้ตวย ก็ขออนุโมทนาขอบคุณเน่อ มันตึงมีก้าหมู่เนี้ยเนาะ แม่หม่อนจันทร์คำเหีย มีอัน อะหยังก็แม่ออนเหียเนาะ คนใหม่ๆ ตึงมี เอา บ่าดายแม่หม่อน แม่หม่อนตึงมีปัญหา แม่บ่ต้องรายงานก็ได้อะ เพราะตึงฟังแม่หม่อน ใค่ฟังคนอื่นบ้างนะ อันนี้ไม่มีปัญหา เจริญปอนเน่อแม่หม่อนเน่อ สาธุ แม่หม่อนเปิ้นตึงฟังตลอด เจริญปอน นั่นนะ ดักปิ้งวินวอยนี่ ถ้าถูกละ เห็ดถอบบ่าเดี่ยวอะ มันลำ บ่าเดี่ยวนี้มันบ่เหน็บดอกแล้วนะ กูเตื้อมันเหน็บดอกปิ๊กซิกป๊อกซอก บ่าเดี่ยวนี้บ่เหน็บแล้วเฮ้ย มาจุลุนจุลุนละ ขอบคุณนะแม่เน่อ สาธุ เจริญปอน สายตี้นึ่งแม่หม่อนจันทร์คำ สายตี้สองโยมแม่จันดี สายตี้สามมีใผ เอาเข้ามา ก่ำลังมีสองสาย เจริญปอน จากตางใด แม่ห้วยเงิน เป๋นใดพ่องวันนี้ ชัดเจนเนาะ จะมาปอยหลวงก่อ นอนกุ้มกะลุมเนาะ เดี๋ยวว่านอนกุ้มกะลุมอีก เจริญปอนเน่อ สาธุ ดอยสะเก็ด ตี้ไหนแหม ฝนตกตางใดพ่อง นอนกุ้มกะลุมม่วนเนาะ เลยไม่สนใจตุ๊ลุงแล้ว ป่อยตุ๊ลุงอยู่คนเดียว ว่าไปเต๊อะตุ๊ลุง เตศน์ธรรมกล่อม อี่แม่จะหลับฟัง เผื่อเกิด เผื่อฝนยังตก ตุ๊ลุงไปตางอื่นแล้วเนาะ ขอบคุณทุกท่านทุกเสียงทุกสายเน่อ ใผมีโอกาสไปตางเหนือก็จะไปลืมเน่อ แวะร่วมบุญกุศลตี้วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ซึ่งก็เป๋นตี้ตั้งสถานี หื้ออี่ป้ออี่แม่ได้ฟังกั๋นแจ้ว แจ้ว แจ้วเน่อ ตังแม่แตง แม่ริม สันทราย โซนตางเหนือสดไปแผดตางสะเมิง ก็ไปตางเหนือก็ไปแวะเยี่ยมเยียนวัดเน่อ ไปผ่อสถานี ไปร่วมบุญกุศล บำรุงก้าน้ำก้าไฟตวยเปิ้น เจริญปอน แม่บัวคำ กำปูคา ว่าจาใด ว่าใด ขอบคุณนักๆ เน่อ สาธุ อนุโมทนา โยมแม่บัวคำ กำปูคา รายงานตั๋ว ฟังอยู่เน่อ ขอบคุณหลายๆ ถ้ามาตางในเวียงก็จะไปละไปลืมเน่อ แวะขึ้นไปไหว้กู่ของสังฆราชาปฐมฤกษ์ ปฐมสังฆราชาองค์แรก คือหลวงปู่ ท่านเจ้าคุณพระอภัยสารทะ สังฆปาโมกข์ตี้วัดฝายหิน ไปเยี่ยมไปเยือนไปแอ่วสถานีเน่อ วัดฝายหินตี้ในเวียงนี่ ตังสันก๋ำแปง ตังดอยสะเก็ด แม่ออน สันทรายตี้เฮาฟังกั๋นนี่นะ สถานีแม่ข่ายอยู่วัดฝายหิน ไปเยี่ยมไปเยือนไปแอ่ว ใผใค่ได้เทปตี้ตุ๊ลุงเตสน์ก็ไปปู๋จาเอาได้เน่อ ตี้ห้องส่งวัดฝายหินมีเปลอะ แต่ตี้ตุ๊ลุงไม่มีเน่อ ตี้ปู๊นอาจ๋ารย์พระครูสมุห์วิศวัตรเปิ้นบันทึกไว้ อัดไว้ ไปปู๋จา สตางค์ก้าปู๋จาก็บ่ไปไหน เป๋นก้าน้ำก้าไฟบำรุงสถานี ก็เจิญจวนตวย เอาละเนาะ อู้ไปอู้ไป บ่มีใผอู้ตวย อู้คนเดียวเปิ้นจะว่าเป๋นผีบ้า จะไปแล้วเน่อ หมดเวลาพอดี ขอนำรายการจากไปก่อน ก็เดี๋ยวก็จบข่าวแล้วไปฟังรายการจากน้องชายกลางเน่อ ของวัดของแม่ข่ายสถานีฝายหิน รายการธรรมะเพื่อประชาชน และก็เพลงม่วนๆ จากต้านพระครูธีระสุตพจน์ ลบต๊ายด้วยน้องล่า พระครูสังฆบริหารธรรมนูญ ธรรมคุโน หรือตุ๊ปี้เอ รายการเสียงจากชุมชนป่าแดงและสันทรายหลวง สถานีนอกนั้นก็เข้าสู่รายการต๋ามปกติ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง